모험가님, 무슨 일이신가요? 시작해보자. 자네도 느껴집니까? 이 불길한 기운 서둘러 몰아내야 하네. 항상 있다는 것을 선물이야. 어? 이게 뭐지? 놓치지 말고. 못 맞출 것 같아? 어? 이게 뭐지? 우리 강력한 지금이야. 돌리지 않는다면 널까요? 선물이야. 끊을 수 있네. 내면의 기운 이 정도는 식은죽 먹기지. 깊이를 넘어서 널까요? 쏟아진다. 선물이야. 한번 해봐. 지금이야. 못 맞출 것 같아? 느낌이 좀 틀렸어. 그러니까 촉도하다. 쏟아진다. 선물이야. 지금이야. 진짜 문제 저 쏟아진다. 우리가 물러서 선물이야. 이걸까? 이게 뭐지? 선물이야. 지금이야. 이걸까요? 못 맞출 것 같아. 어? 이게 뭐지? 어? 이걸까요? 오늘 전부는 나 쏟아진다. 못 맞출 것 같아. 아무리 강력한 힘이 휘둘리지 않는다면 쏟아진다. 선물이야. 끊을 수 있네. 못 맞출 것 같아. 병은 이게 뭐지? 여기다. 자네의 결단 열쇠가 될 것이다. 이게 뭐지? 외면했던 현실에 맞서 고통은 폭풍처럼 짙게 그리워졌어. 못 맞출 것 같아. 이제 한번 피해봐. 온 세상이 올 것이다. 잘 봐. 나 좀 멋질지도. 해봐. 선물이야. 어? 이게 뭐지? 이걸까요? 노인이 전부는 나 이게 뭐지? 해봐. 그 힘이 향해야 할 곳을 쏟아진다. 버텨주게. 스스로를 믿게. 지금이야.
자네의 도움 덕분에 자기를 시작해볼까? 이게 뭐지? 준비됐지? 날 공들인 거라고! 너무 갔나? 이게 뭐지? 선물이야! 지금이야!
자, 초토하다. 쏟아진다. 저도. 선물이야. 한번 피해봐. 뭘까? 지금이야. 선물이야. 잘 봐. 나 좀 멋지기로. 너무 좋지? 너머의 기운을 경계하게. 좀 아플걸? 한번 피해봐. 못 맞추면 다 해줘. 오로로. 선물이야. 못 맞추면 다 해줘. 한번 해봐. 나약하게 보인다면 그 것이다. 쏟아진다. 애플이 그레이트. 해봐. 조심하게. 숲을 그리고 이 세계를 두렵지 않네. 어둠은 빛을 감싸게. 잠깐만. 이게 뭐지? 지금이야. 이게 뭐지? 간다. 정확하게. 라야. 한번 해봐. 선물이야. 잠깐만. 망설이지 말게. 믿고 있었네. 저 너머의 세계로 갈 시간이네. 시작하자. 아직 끝나지 않았네. 쏟아진다. 못 맞추면 나갈까? 할 말이 여기다. 발켓 준비됐지? 꽤 약된 공들인 거야. 기운을 완전히 밀어내야만. 너무 갔나? 쏟아진다. 애플이 드라이칸. 점점은 가위를 또 쏟아진다. 조금. 어? 간다. 정확하게. 이걸야. 쏟아진다. 선물이야.
것이다. 못 맞출 것 같아. 그렇지 못한다. 이 방법이 필요하지. 선물이야. 이게 나지? 바위를 뚫는 정아, 널 쏟아진다. 부지런히 함께야 이걸 거야? 이건 못 너 맞출 것 같아. 핑크. 한번 피해봐. 이걸 거야? 파이팅! 지금이야. 원래대로 돌려놓습니다. 한번 피해봐. 영겁의 세월 한번 피해봐. 찰나보다 짧게 느껴질 것이다. 쏟아진다. 마침표라야 하는 그 순간이야말로 못 맞지? 시작일지. 잠깐만. 쏟아진다. 쏟아진다. 돌아가리라. 못 맞출 것 같아. 한번 해봐. 잘 봐. 나 좀 멋질지도. 한번 해봐. 파이팅! 지금이야. 저도 못 맞출 것 같아. 이 방법이 필요했지. 정아, 널 쏟아진다. 이걸 거야. 수멸하지 못한 의지가 느껴져. 한도 정해지. 여기다. 저도 뭐지? 모든 마력을 쏟아내서 난 이곳을 지켜내겠다. 고작 이 정도 시련을 이걸 거야. 정아, 널 넘어설 수 없단다. 무엇도 구할 수 없을 테야.
막아서볼 쏟아진다. 정보는 좀 그림이 역전되어 쏟아진다. 선물이야. 이거다. 받아들일 수 있겠는가? 마, 자네 말대로 지금이야. 저거 좀 느껴진다. 저거